ริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 11 เดือนกุมภาพันธ์ พุทธศักราช 2569 ซึ่งตรงกับเดือน 3 ใต้ เดือน 5 เหนือ แรม 9 ค่ำ แรม 9 ค่ำ วันนี้ก็เป๋นวันพุธ วันพุธนี่ตี้เมืองฝาง เมืองฝางเปิ้นจะมีกาดพุธนะ ญาติโยม กาดพุธนี่ก็ โอ้ ใผก็เกียมตั๋วเกียมใจ๋ ไปกาดพุธ ไปผ่อเปิ้นขายสะปะเยื่อง ของกิ๋นของใจ๊ของบริโภค เสื้อผ้าอาภรณ์ ของชาติพันธุ์ หลายชาติหลายภาษา ไปรวมกั๋นตี้กาดพุธ กาดพุธ ญาติโยม บางครั้งโอกาสเวลาเฮาก็อยู่บ้านอยู่จอง มันง่อมมันเหงาก็ไปแอ่วผ่อนะ แอ่วผ่อ ซื้อหยังบ่ซื้อหยังก็ไปผ่อ ไปผ่อกาด กาดตี้ใหญ่ตี้สุดคือรวมกั๋นนี่คือกาดพุธ กาดพุธเมืองฝาง ญาติโยมอยู่ต่างอำเภอต่างจังหวัด มาเมืองฝางมาตรงกับวันพุธก็แอ่วกาดพุธ ตี้จริงในกาดนั้นมีของกิ๋นของใจ๊หลายอย่าง โดยเฉพาะอย่างยิ่งขนมนมเนยอาหารก๋านกิ๋น หน้านี้ก็จะมีข้าวหลามนะ ข้าวหลาม ข้าวหนุกงา แล้วก็งา งาขี้ม้อน หรือว่างาขี้ม้อน หรืองาขาวนี่ ปี้น้องตางบนดอยก็เปิ้นจะเอามาขาย งาขี้ม้อนนั้นก็เอามาหนุก หนุกข้าวเหนียวนะ หนุกข้าวเหนียว ก่อนก๋านมานี่เปิ้นจะหนุกข้าวงา สมัยแม่อุ๊ยเนาะ แม่อุ๊ยก่อนหนุกข้าวงา กิ๋นเทาะข้าว กิ๋นเทาะข้าว ก็มันก็ดี มันเป๋นสมุนไพร ตวยงาเนี่ยเป๋นสมุนไพร แก้อัลไซเมอร์ แก้ความหลงความลืม นี่หนุกงา งานี่ถ้าเป๋นใบงานี่นะ เปิ้นจะเอามาห่อข้าวหนมจ๊อก ข้าวหนมจ๊อกใบงานะ ใบงาก็กิ๋นทั้งหวานทั้งสาบงา อร็ดอร่อยดี นี่ก็มีขายเนอะ ญาติโยม งานี่มีขายตี้กาดพุธ กาดพุธ เฮาก็ไปแอ่วไปแหวง หรือจะไปซื้ออาหารปลาเค็ม อาหารทางทะเล มันก็มีจุดศูนย์รวมตี้เนี่ยนะ ไปผ่อไปกอย มันมาจากละทิศละทาง และสำคัญตี้สุด ปัจจุบันอาหารตี้คนเมืองเฮายกย่องกั๋นก็คือแมงมัน แมงมัน ตะวานี่ญาติโยมบ้านสันทราย ในราชพฤกษ์ ก็ได้นำแมงมันมาเจียว มาถวาย ใส่ไข่ มีเต้งแล้วเนอะ บ่ได้เต้งออกละ แมงมัน แมงมันนี่ ทางภาคเหนือเฮานิยมบริโภคกั๋น จะเอามาเจียว จะเอามาจ่อม ก็แล้วแต่ หรือจะมาแก๋งใส่ผักกาด ใส่ผักขี้หูดก็ได้ มันก็อร็ดอร่อยปอสมควร นี่อู้เรื่องเถิงอาหารก๋านกิ๋นคนเมืองตี้บริโภค และแหมอย่างนึ่งตี้เกิดขึ้นในขณะนี้ก็คือผักเฮียด ผักฮี้ ผักเฮียดผักฮีก่ำลังป่ง ก่ำลังป่งวะ แล้วเฮาก็เอามาเก็บ เก็บแล้วเอามานึ่ง นึ่งแล้วก็เอามาคั่วก็ดี แก๋งผักเฮียดผักฮีใส่อะหยังก็ดีเนี่ยนะ มันเป๋นอาหารปื๊นเมือง บ่มีพิษมีภัยแต่ประการใด ในช่วงตี้จะเข้าฤดูฮ้อนเนี่ย ญาติโยม ผักไม้ไส้เครือต๋อนนี้มันจะตุ๊ดน้ำ คำว่าตุ๊ดน้ำมันบ่อมน้ำละ บ่อมน้ำ มันจะมีรสชาติอร็ดอร่อยนะ รสชาติ ผักต๋ามหัวรั้วกิ๋นได้อี้นะ เป๋นผักปัง ผักแคบ เป๋นผักเซ็งดา เป๋นผักอะหยังต่างๆ แล้วก็จะไปลืมแหมผักอย่างนึ่งก็คือผักกุ่ม ผักกุ่มนี่ เฮาเอามายำก็ได้ หรือแก๋งใส่หมูสามจั๊นก็ได้ ผักกุ่มนี่นะ เปิ้นว่ากิ๋นกุ้มบ้านกุ้มเมือง ถ้าไปตางเมืองเจียงตุงนี่ก็จะได้กิ๋นผักกุ่ม ผักกุ่มแก๋ง ผักกุ่มนี่มันจะมีขายต๋ามท้องตลาด เปิ้นดองไว้ เปิ้นดองไว้เป๋นอาหารปื๊นเมือง เมืองเจียงตุงนี่ก็กิ๋นอาหารปื๊นเมืองเหมือนกับบ้านเฮาเน่อ เปิ้นก็มีสะปะ มีไส้อั่ว มีอะหยังสะปะเหมือนกับบ้านเฮา เพราะว่าเป๋นคนเมือง คนเมืองเหมือนกั๋น เมืองเจียงตุงนี่นะ เปิ้นฮ้องว่าเป๋นปี้น้องไตเขิน ไตเขิน คนเมืองไตเขินน่ะ อู้ภาษาฮู้เรื่องกั๋น ภาษาเขียนก็ใจ๊ภาษาตั๋วเมืองเนี่ย อ่านออกกั๋นได้ ญาติโยม เพราะฉะนั้นเมื่ออู้เถิงเจียงตุงแล้วก็บอกญาติโยมเน่อ เดือนหน้านี่นะ เดือนหน้านี่หลวงพ่อจะไปสืบจะต๋าเมืองเจียงตุง เดินทางวันตี้ 21 นะ 21 22 23 ก็กลับ ไปนอน 2 วัน ไปนอนอยู่ 3 วัน 2 คืน นอน 2 คืน ก็ได้ทำโปรแกรมไว้ ใผจะไปก็มีค่าใช้จ่ายเน่อ ค่ารถ ค่ารถ ค่าพาหนะ เริ่มตั้งแต่ปู๊นน่ะ เข้าเขตท่าขี้เหล็ก แม่สายไปก็ได้ใจ๊รถหลายปู๊น เป๋นรถตู้ รถตู้ ใผจะไปก็เกียมสตางค์ เป๋นค่ารถ ค่าผ่านด่าน ค่าโรงแรม ค่าตี้พัก ค่าอาหารเนี่ย เบ็ดเสร็จตังหมดนะ ญาติโยม เบ็ดเสร็จตังหมด ก็คือท่านละ 4,000 บาทนะ 4,000 บาท ค่าโรงแรม ค่าตี้พัก ค่าหยังเบ็ดเสร็จ 4,000 บาท นอน 2 คืน อยู่ 3 วันนะ 3 วัน เดินทางตั้งแต่วันตี้ 21 มีนาคม 22 นี่วันเกิดหลวงพ่อ ปี๋นี้จะไปสืบจะต๋า ตี้วัดหนองลวน เมืองเจียงตุงนะ ใผจะไปร่วมบุญร่วมกุศลสืบจะต๋ากับหลวงป้อก็ไปกั๋นได้ อายุวระครบ 74 ปี๋ ตี้เมืองเจียงตุงเน่อ แล้วเฮาก็จะปิ๊กกั๋นในวันตี้ 23 วันตี้ 21 เดินตางนะ วันเสาร์นะ 22 อยู่ตี้เจียงตุง วันตี้ 21 นอนเจียงตุง 22 เจียงตุง และ 23 ก็ตื่นขึ้นมาก็ไปกาดหลวง กาดหลวงเมืองเจียงตุง แล้วก็มีสะปะเน่อ ญาติโยม กาดใหญ่อยู่ก๋างเมืองเจียงตุง แล้วก็เฮาซื้อของฝากของจี๋หยังต่างๆ แล้วก็โดยเฉพาะอย่างยิ่ง หมากถั่วเน่า หมากถั่วเน่าแคบเนี่ย อาลู แคบหลายเน่อ เมืองเจียงตุงนี่หมากถั่วเน่าแคบ เตี้ยหลวงป้อไปก็ซื้อมาเป๋นร้อยเป๋นร้อย มันบ่แปง มันถูก เป๋นของแต๊ ของแต๊ หมากถั่วเน่าแคบ ปี้น้องเมืองเจียงตุง ใผจะไปตวยก็เกียมตั๋วเน่อ เก็บสตางค์ตั้งแต่บัดนี้หื้อหอมไป ได้สัก 4,000 5,000 ก็ประมาณสัก 5,000 ละ ญาติโยม เปื้อกิ๋นเปื้อตานเหียปันเนาะ แล้วก็เปื้อก๋านรถก๋านลางนี่มันบักละ กำว่าบักก็คือหมายความว่า 4,000 บาท ค่าผ่านด่าน ค่าด่าน ค่ารถ ตลอดตาง แต่เฮาจะไปนับค่ารถเนี่ย ตั้งแต่อำเภอแม่สายนะ ญาติโยม อำเภอแม่สาย ถ้าตางฝั่งไทยนี่ก็ไปรถใผรถมัน หรือจะไปรถตี้ตางวัดนี่ได้จัดไว้ ก็ไปรวมกั๋นตี้อำเภอแม่สาย วันตี้ 21 ตี้หั้น 8 โมง 8 โมง วันตี้ 21 มีนาคมนะ ญาติโยม แล้วก็ประมาณ 9 โมงเกิ่งเสร็จพิธี ทำบัตรผ่านแดนอย่างเรียบร้อยแล้ว แล้วก็เกียมเนื้อเกียมตั๋วออกเดินตางไปสู่เมืองเชียงตุง เมืองเชียงตุงเป๋นเมืองกว้างใหญ่ว่า ไปเยี่ยมปี้น้องจาวไตเขิน ปี้น้องคนเขิน อู้จ๋าอู้กั๋นฮู้เรื่อง กิ๋นข้าวเหนียว กิ๋นข้าวหุงเหมือนกั๋น ญาติโยมนะ อันนี้ฝากไว้เน่อ เดือนหน้า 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 ก็มาเถิงเดือนนี้ วันนี้วันตี้ 11 ละ ญาติโยม วันตี้ 11 แล้วก็วันตี้ 14 วันเสาร์ วันพูกวันฮือนี่เน่อ ก็จะมีก๋านทำบุญ เปิดป้ายวิทยุของเฮาใหม่ วิทยุชุมชนคณะสงฆ์อำเภอฝางเนี่ย ได้คลื่นใหม่ คลื่น 88.50 หลวงพ่อก็ได้หื้อตุ๊เจ้าประสงค์ ตุ๊ปี้เลินเขาทำป้ายใหม่ ปักไว้ประดับประดา จะได้เปิดป้ายใหม่ ได้นิมนต์ตุ๊เจ้าพระสงฆ์เก้ารูปมาเจริญพุทธมนต์ แล้วก็จะได้เตรียมต้อนรับปี้น้องศรัทธาญาติโยม ตลอดเถิงครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ มาจากเวียงป่าเป้า เจียงฮายหลายรูปหลายต๋น มาจากปุ้น จำลำปาง โดยก๋านนำของพระมหาสมชาติ แล้วก็โดยก๋านนำของท่านพระครูอภิวัฒน์วัฒนวิกรม อันนี้มาจากดอยหล่อ เปิ้นก็จะมาแอ่ว มาเยี่ยม มาใจ๋ มาจิมอาหารบ้านเฮา วันนั้นเป๋นวันทำบุญสุนตานตอดผ้าป่ากองทุนวิทยุชุมชนคณะสงฆ์อำเภอฝาง พิธีก๋านในวันนั้นก็ 9 โมงนะ 9 โมง วันตี้ 14 นะ วันเสาร์ มาจุมาจุมกั๋น ก็ได้อาราธนานิมนต์พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์พระเถระ เจริญพุทธมนต์เก้ารูปนะ เก้ารูป แล้วก็เจริญพุทธมนต์เรียบร้อยแล้ว ก็ฉันภัตตาหาร ก่อนจะฉันภัตตาหาร เฮาเจริญพุทธมนต์ตี้บนวิหารจั๊นสองของพระเจ้าระแข่ง และลงมาเปิดป้าย เปิดป้ายเสร็จเรียบร้อยแล้วก็ร่วมฉันเพลถวายภัตตาหาร ตี้ปื๊นวิหารพระเจ้าระแข่ง ญาติโยม ฉันเพลเสร็จเรียบร้อยก็จะได้ขึ้นไปแหมรอบนึ่ง ไปถวายผ้าป่า ตี้บนจั๊นสองวิหารพระเจ้าระแข่ง ผ้าป่านี่ก็ตั้งเป๋นก๋องผ้าป่าไว้นึ่งก๋องใหญ่เน่อ ตี้เมืองฝางเนี่ย ใผฮับบัตรฮับซองจะไห้จะฮอมก็มาไห้มาฮอมกั๋น นอกจากนั้นญาติโยมก็เฮาจะได้ถวายสังฆทาน จตุปัจจัยไทยทานแด่พระสงฆ์จ๋ำนวนเก้ารูป แล้วก็พระเจ้าพระธรรมปู่จ๋ารย์ก็ 11 สังเน่อญาติโยม 11 สัง สังละ 1,000 บาทนะญาติโยมนะ สังละ 1,000 บาท ใผจะเป๋นเจ้าภาพเจ้าศรัทธา ร่วมด้วยช่วยกั๋นกับหลวงพ่อตี้จะเปิดป้ายวิทยุนี่ก็เชิญชวนเน่อ บอกเป๋นเจ้าภาพ เชิญชวนบอกเป๋นเจ้าภาพ โทรศัพท์มาหาได้ แล้วก็ขอเจิญญาติโยมมาประเคน ประเคนด้วยตนเองนะ มาประเคนด้วยตนเอง และวันนั้นก็ เฮาก็จะได้มอบส้มนะ ส้มได้ขอติดต่อกับคุณสมชาย สุวรรณ สมชาย สุวรรณ อ้ายโชติ อ้ายโชติได้ติดต่อประสานงานเตรียมส้มไว้ประมาณ 50 กล่อง กล่องละ 3 กิโลนะ กล่องละ 3 กิโล แล้วก็ถ้าเป๋นไปได้ คุณเจนา คุณกนกพิชชัยนาก็เกียมมาสัก ถ้าได้นะ เกียมมาสักสองซ้า สองซ้านี่ก็คือเป๋ ป๋นส้มเปิด เป๋นส้มเปิดตี้เปิ้นมาฮับข้าวซอย แล้วก็ส้มสองแก่นหรือแก่นเดียวเนี่ยนะ มันจะเป๋นก๋านล้างคอล้างปากเนาะ ลวดแจกไปตวยนะ อันนี้ก็บอกคือถ้ามีโอกาสก็เอามาสักสองซ้า บอกสวนส้มได้จ้วยกั๋น ร่วมกั๋นทำบุญ นี่สำหรับตี้จะเป๋นโรงทานบริจาคทั่วไป ส้มตี้จะมอบหื้อแก่สังฆะพระสงฆ์ แล้วก็ผู้ตี้มาร่วมบุญต่างจังหวัดนี่ก็เตรียมไว้ 50 กล่อง 50 กล่องนะ นี่จะมอบหื้อแก่สังฆะพระสงฆ์ สำหรับโรงทานนั้นถ้าจะมีส้มสักสองสามซ้าก็ได้ สองซ้าเนาะ เปิ้นไปฮับข้าวซอยแล้วก็ฮับส้มตวย แล้วก็อาหารแหมอย่างนึ่งก็คือตางวัดพระพุทธบาทอุดมได้เตรียมไว้ก็คือเลี้ยงก๋วยเตี๋ยวสูตรโบราณ สูตรโบราณนี่เปิ้นสมัยดั้งเดิมนะ ก๋วยเตี๋ยวสูตรโบราณนะ เลี้ยงก๋วยเตี๋ยวร้อนๆ เป๋นเส้นเป๋นใยเป๋นสาย บ่หื้อสายใยขาดจากกั๋นนะ ปี้น้องตี้เป๋นคลื่นสีขาว คลื่นสีขาวตี้มาแล้วเฮาเป๋นปี้เป๋นน้อง บ่หื้อขาดจากกั๋น ฟังธรรมะ หลายๆ สถานีก็มีความรักความกลมเกลียวกั๋น อันนี้ก็จะเลี้ยงก๋วยเตี๋ยวข้าวซอยนะ สำหรับภัตตาหาร ภัตตาหารนั้นเฮาก็ได้เตรียมสำหรับกับข้าวอาหารปื๊นเมือง เป๋นต้นว่า เป๋นต้นว่านะ แก๋งแค แก๋งแค แก๋งหยวกกล้วย แล้วก็แก๋งหยวกกล้วยนี่ก็ขอไปตังแม่หลวงอุทุมพร บ้านแม่มาวขี้เหล็ก อันนี้เปิ้นจะทำแก๋งหยวกกล้วยมา แล้วก็หลายๆ อย่าง อาหารพื้นเมืองก็เอามาเปาะมาฮอมกั๋น อันนี้ก็แจ้งหื้อญาติโยมท่านสาธุชนตังหลายได้ฮับทราบมา ณ โอกาสนี้ ก่อนนี้ต้องขอขอบคุณญาติโยมตี้ได้ให้ได้ฮอมมาแล้วเนาะ ได้ให้ได้ฮอมมาแล้ว ก็ได้เป๋นกองทุนตี้จะทอดผ้าป่าสามัคคี ดังมีรายจื้อดังต่อไปนี้เนาะ ตั้งแต่เริ่มต้นมามีป้อประสงค์ แม่แสงจันทร์ ศรีสละ จังหวัดพะเยา 300 บาท แม่ลู แม่ลูแปรก่ำ บ้านเวียงหวาย ฝาง 200 บาท แม่บุญยวง ปัญจะเรือง นางจำรัด นางรุ่งการ ผิวขาว นายประวิน นางรุ่งเรือง วงอินทร์ นี่บ้านหางดง 300 บาท แม่มริวรรณ พิเคราะห์งาน บ้านคาย 100 บาท แม่มี พินชโยภาส ปางปอย 200 บาท แม่วันดี นามแสง ปางปอย 100 บาท แม่อี่ นามจ้อย ปางปอย 40 บาท นางสาวรจนา นามแสง ปทุมธานี 50 บาท นางสาวจีรนันท์ จมพลอย ชลบุรี 50 บาท แม่เพชร ดิษบุตร ม่อนปิ่น 100 บาท ป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง เวียงป่าเป้า 200 บาท ป้ออุ๊ยสิงห์ แม่อุ๊ยกุย ปั้นสา เวียงป่าเป้า 200 บาท แม่แสงล่า ชุ่มใจ๋ เวียงป่าเป้า 150 บาท คุณจันทร์สม มณีจักร บ้านแม่สาว แม่อาย 200 บาท แม่วรรณา แม่วรรณา วงศาอินทร์ บ้านป่างิ้ว ชัยปราการ 200 บาท แล้วก็นายติ๊บ นายติ๊บ คงวัง แล้วก็พร้อมโดยนายนคร คงวัง 200 บาท คุณระพีพันธ์ เครือโย 500 บาท แม่มารีสุระ อำเมืองเจียงใหม่ 300 บาท แม่พัด หน่ออาสา บ้านหมู่ 3 สันทราย 200 บาท แม่สุพร สุจริต วังเหนือ ร่องเคาะ 100 บาท แม่ล่าคำ แม่ล่าคำ จรุธนพัฒน์ วังเหนือร้อยเคาะ 100 บาท ป้อสว่าง แม่บัวไข คนมั่ง วังเหนือ ร่องเคราะห์ 100 บาท แม่แสงล่า ปากหวาน รอยเคราะห์ วังเหนือ 100 บาท แม่ทองเพียร สวยสด บ้านวังเหนือ ร่องเคราะห์ 100 บาท แม่สมศรี มโนรม บ้านวังเหนือ 100 บาท แม่มาลีผ่องใส แม่ลีผ่องใส วังเหนือ 200 บาท แม่พันนี สืบอ้าย 100 บาท แม่มาลี แม่นีคนโต 100 บาท แม่บัวเขย พิธิโรจนา 100 บาท ป้อหมออินทร์ แม่จงดี เชื้อกันทา อำเภอฝาง 500 บาท แล้วก็ติดต๋ามมาด้วย แม่อุ่น แม่สุพร ระพรนะ บ้านสวนดอก บ้านสวนดอกเน่อ แม่อุ่น แม่ละพร วงเมธา บ้านสวนดอก 200 บาท แม่ยม วงจันทรัตน์ แม่ยม วงจันทรัตน์ บ้านปัญจะ 100 บาท แล้วก็ติดต๋ามมาด้วย ลุงหลุย ลุงหลุยขายลูกจิ๊นทอดนะ ร่วมทำบุญแหม 300 บาท และก็วัดต้นรุงจองตก 200 บาท อันนี้ตี้เปิ้นได้มาให้มาฮอมแล้ว ก็จะได้นำปัจจัยนี้ปักเป๋นก๋องทุนต้นผ้าป่าเน่อญาติโยมเน่อ เป๋นก๋องทุนใหญ่ เฮาจะเริ่มปักต้นกั๋น แป๋งต้นกั๋น แล้วก็จะทอดในวันตี้ 14 นี่นะ 14 เวลาบ่ายโมง หลังจากตี้ได้ฉันภัตตาหารเพล ได้เลี้ยงข้าวป๋าหารแก่ศรัทธาญาติโยมแล้ว ก็จะได้ร่วมด้วยช่วยกั๋นทอดผ้าป่าสามัคคี อันนี้ก็ขออนุโมทนาสาธุ ในกุศลเจตนาของทุกๆ ท่าน บ่ว่าใก้บ่ว่าไก๋ เฮาร่วมด้วยช่วยกั๋นไป เปื้อก๋านเผยแผ่พระธรรมกำสอน โดยตางวิทยุนะ ออนไลน์ไปเถิงบ้านเถิงจองของป้อแม่ปี้น้อง ซึ่งเป๋นประโยชน์มากนะ ก่อนก๋านมาก็หลายปี๋ละ หลวงพ่อก็ได้จ้วยเหลือตั๋วเอง ดูแลตั๋วเอง ค่าใช้จ่ายต่างๆ อันนี้เฮามีความจ๋ำเป๋นได้ทำคลื่นใหม่ วิทยุใหม่ และก็เสาใหม่ ตี้จะได้ใจ๊เผยแผ่ธรรม หลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้าของเราต่อไป จึงขอโมทนามา ณ โอกาสนี้ เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบฝากหลักธรรม หื้อแก่ศรัทธาญาติโยมสาธุชนตังหลาย ธรรมะตี้จะฝากวันนี้ อัตตาหิ อัตตโนนาโถ โกหิ นาโถ ปโร ชิยา ซึ่งแปลว่า ตนแลเป๋นตี้พึ่งของตน ใครเล่าจะมาเป๋นตี้พึ่งแก่เราได้ ถ้าเราไม่พึ่งตนเองนะ เฮาก็ต้องเปิ้งตั๋วเก่า เปิ้งตั๋วเก่าได้แล้ว ใผเล่าตี้เฮาบ่เปิ้งตั๋วเองตั๋วเก่า เฮาจะไปเปิ้งอยู่คนอื่นตลอดไปเนี่ยก็เป๋นสิ่งตี้หาได้ยาก เฮาก็ต้องเปิ้งตั๋วเองตั๋วเก่าก่อน นี่ฝากไว้เป๋นหลักคิด หื้อแก่ญาติโยมท่านสาธุชน วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา ขอความมีสุขความมีธรรมจงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร